안녕하세요. 에덴입니다. 오늘은 미니 테라리움 꼭 뭐 사서 이쁘게 해도 되지만 저는 돈 안 들이고 하는 걸 좋아하거든요. 이게 잘 기억은 안 나는데 이게 뭐 먹고 난 주스통인가 그래요. 뚜껑이 하얀색이길래 이뻐서 맨날 며칠을 물에 이렇게 담갔다 놨는데 테라리움 하면 되겠다 싶어서 오늘은 테라리움 소재인 여기 야쿠 시마 바이치 너무 잘 자랐죠. 안 그래도 너무 많아서 분석을 좀 하려고 했거든요. 비단이끼 이쁘게 씻어놨어. 소독됐습니다. 여기 보여지는 상토 펄라이트 훈탄, 이거는 난석이에요. 씻어놨어요. 대립인데 대립이라 해도 큰 거 별로 안 보이죠. 좀 섞어서 쓸 거예요. 우선 여기 바닥에 여기에 여기에 난석을 조금 넣어줄 거예요. 맨날 작은 애들 통이 작거든요. 작은 애들 이게 투명한 바닥만 안 보이면 되거든요. 집에 소림 난석이 다 떨어져서 소립을 쓰면 좋은데 편히 가가지고 흔들어서 자리를 좀 맞춰줬어요. 흔들흔들 해가지고 자리를 잡아주세요. 그 위에 저는 폴라이트를 놨어요. 난석 사이가 너무 많이 이렇게 좀 커가지고 벌어질 것 같아서 난석 사이를 채워주는 건데 이렇게 가운데도 조금 채워줄 거예요. 가운데. 보면서 이렇게 메꾸어졌어요. 보이시죠? 여기에 세균 번식 하지 말라고 훈탄을 이렇게 깔아줄 거예요. 그 다음에 상토도요.
더 얇게 깔았어. 지금 여기서 한번 얘를 눌러줘야 돼요. 자동 분무기거든요. 놀라지 마세요, 소리에. 크게 한번 눌러줬어요. 밑에 물이 조금 찼죠? 여기 보이세요? 물이 조금. 여기 좀 닦아줄 거예요. 왜냐면 여기 좀 보여야 심기가 편하거든요. 이렇게 보여야 심기가 좀 편해. 우선 여기에 이끼 있죠. 저는 한 이 정도, 이만큼만 뗄 거예요. 떼고 이끼 이만큼만. 그 뒤를 보시면 이렇게 손질이 안 되어 있죠. 이게 이렇게 그대로 있었으면 이끼가 할착을 못해서 죽거든요. 여기 부위를 얇게 잘라주세요. 이런 이끼를 간 곳에 넣어서 원래 조각조각 내서 하면 편하거든요. 저는 이거 몇 번 해봤기 때문에 한 번에 이렇게 넣었어요. 한 번. 이렇게 이끼를 넣어서 탄탄하게 옆을 잡아주었고요. 이렇게 이끼를 넣어서 탄탄하게 잡아주었어요. 여기 사이에 이렇게 해서 옆에 야쿠시나 바이치를 이제 자구 분리를 해서 넣을 거예요. 자구 분리. 핀셋이 좀 작아야 되는데. 이거 뭐 어디서 어디를 떼야 될지 모르겠네. 보이세요? 요만큼 분리했습니다. 넣어볼게요. 얘는 하나 들어줬고, 바이치를 심었어요. 보이시죠? 조금 더 떼어서 심어 볼게요.
야쿠시마 여기 대풍 보이시나요? 어떻지? 야쿠시마 이만한 건 대품입니다. 지금 이런 상태. 한쪽은 이끼로 다 채워져 있고 이끼 옆으로 바이치가 있어요. 바이치 조금 옆에 이끼를 넣어줄 거예요. 여기 뒤를 잘라내고 여기도 이만큼 반 자를 거예요. 조금 넓은 아이를 들었습니다. 넓은 아이 이렇게. 여기 끝을 메워줄래라 좀 큰 아이로 골랐어. 또 여기 들어갑니다. 귀엽죠? 반은 야쿠시마, 반은 이끼, 비단 이끼. 야쿠시마는 계속 커질 거고 옆으로 번질 거예요. 여기 여기 보시면 이끼가 자리를 잡고 거기 옆으로 이끼 잡은 옆으로 이게 야쿠시마 바이치가 이렇게 자랄 거거든요. 여기 자리를 다 메꿀 거예요. 이제. 여기는 이끼를 안 채우고 그냥 놔두려고. 바이치 세상이 되게. 나중에 야쿠시마 바이치 가운데 여기 심어도 돼요. 짠! 완성해 볼게요. 나중에 여기 가운데 말고 여기 딱 보이는 정면 있죠? 여기 지금은 반반 해놨거든요. 여기 반반, 반은 야쿠시마, 또 반은 비단이끼. 밖에서 보면 이런 형태예요. 아직은 자리를 못 잡았는데 여기 중간에 여기 중간중간에 나중에 다른 거 야쿠시마 바이치 딱 심어도 이쁘겠죠. 우선 이끼부터 안착하라고 여기까지만 할게요.
한 번 더. 닦아주면 돼요. 닦아주시면 돼요, 벽을. 이상 상태 올라왔네. 내려가. 그리고 안짝하게 물 한 번 더. 자, 이제 테라리움이 완성되었습니다. 뚜껑을 닫아 볼게요. 이런 모양 이쁘죠? 나만의 미니 테라리움. 일주일에 한 번 정도 뚜껑 열어주시면 돼요. 처음에 여기 야쿠시마 바이치가 여기 안착할 동안 뿌리가 없기 때문에 안착을 못하면 뿌리가 없어서 모르거든요. 그러니까 통풍은 일주일에 한 번 정도는 시켜줘야 돼. 이렇게 통풍. 그러다가 어느 순간 뚜껑을 열었다 닫았다 열었다 닫았다 자주 하잖아요. 그러면 뚜껑 열고도 키울 수 있어요. 오늘은 미니 테라리움이었습니다. 감사합니다.